తొందరగా వేసి ముగ్గులేస్తారు కదా. నువ్వు కూడా అయి తొందర మళ్ళీ అప్పలు చేయాలి. సరే. ముగ్గులు బాగానే ఎత్తున్నట్టున్నారు కదా. పండుగ కదా అందుకే వేస్తున్నాం. ఇలా పండగ కదా ఒక్కరు కంకిసి పెట్టాలి. కంకి కంకి పనులు ఊసిపోతున్నాయి కదరా. నీ పనులు ఊసిపోయినట్టు చేయబడితే ఊసిపోయి నాయనే. నీ నొల్లొద్దు కత్తద్దు, నా ముగ్గు నన్ను వేసుకొనిరా. సరే కానీ ఏ ముగ్గు ఎత్తున్నావు? బస్సు ముగ్గు ఎత్తున్నారా? మజాక్ చేస్తున్నావు. ఈ మధ్యలో బస్సు ముగ్గు కూడా ఎత్తురా? ఈ మధ్య కదా ఎప్పటి నుండో ఎత్తున్నాం. సరే కానీ బస్సు ఏది మరి? బస్సు ఊరికెళ్ళిందిరా. అబ్బో బస్తో నువ్వు కూడా పోయినా? మళ్ళీ ఇప్పుడు రిటర్న్ వస్తుందిరా బస్సు, అప్పుడు ఇద్దరం కలిసి పోదాం. నీ బస్సు ఏందో నీ కథ ఏందో. అక్క ఏం చెప్తున్నావు ఈడ? కనబడతలేదు కదా ముగ్గు ఎత్తుంది. ముగ్గు ఎత్తున్నావు ఈడ పిండి రుపుతున్నావు? నా ముగ్గు నా ఇష్టం, నేను ఎట్లా వేసుకుంటాను. నువ్వు ఇట్లే మాట్లాడినా అనుకో పిల్లి నీ మీద చల్లుతా. అబ్బో నువ్వు అన్నా వెళ్తావు, నీతో పెట్టుకోదు అక్కో. అక్క నీ ముగ్గు సూపర్ ఉంది, ఏడనేసుకున్నావు అని మస్తు వేసినావు. నీ ఉబ్బిచ్చిన నాకు మస్తు తెలుస్తీరా. ఏ పండుగ కావాలని ఉబ్బిస్తున్నారా? నిజం చెప్తే వాళ్ళు నమ్మరక్క, నీ ముగ్గు ఏం మంచిది. అక్క నువ్వు చూసే సూపులకు నాకు భయం అవుతుంది అక్క. అక్క పాలన్నీ వంగిపోతున్నాయి కదా. అయ్యో అయ్యో ఇంకా పాలు వంగుతున్నాయి ఇట్లా పోతుందండి. పాలేడ వంగుతున్నాయిరా. ఉట్టిగా అబద్ధం ఎందుకు చెప్తున్నావురా? అబద్ధమే చెప్తున్నా. అవును చూడు పాలు వంగుతుంది. అబ్బో నీ వేషాలు తగలయ్యా. ఉట్టిగా నన్ను నాగం చేస్తావు కదా. సరే అక్క నేను పోతున్నా. పండుగ వస్తుంది కదా, గాలిపటాలు ఎగరేద్దామా? అరే పారా పోయి షాప్కి తెచ్చుకుందాం. ఆ బావ మన కోసం 2 గంటలు తను పెట్టిండు. ఆడ ఎగిరేద్దాంపా గాలిపటాలు. దారియా అందరు కలిసి పోయి తెచ్చుకుందాం. సరే. అరే అందరు పెళ్ళికైన వస్తున్నారు. వారి ఎగిరేద్దాం. దారం కట్టుకొని తొగ కట్టుకొని ఎగిరేద్దాం. అరే నా పతంగి చూడరా ఎంత ఎత్తు ఎగిరిందో.
కనబడినంత ఎత్తు ఎగిరింది. లేదురా ఆడేం కనబడతలేదు. నేను ఫస్ట్ ఎగిరేయాలి కదా కనబడదు అంటే. ఇక చూడు నా పక్కన ఈయన ఉంది. అన్న నాకు ఒక్కటి నేను కూడా ఎగిరెత్తా. అరే నువ్వు ఎగిరేస్తే దాంతో నువ్వు కూడా పోతావురా పైకి. అన్న మీరు పట్టుకోవడానికి లేరా అన్న? అరే పెద్ద పెద్దోళ్ళే ఎగిరి కింద పడ్డారు, నువ్వెంతరా? నువ్వైతే అటే పోతావు. అన్న నేను చిన్న తెచ్చుకుని చిన్నదే ఎగిరెత్తానే. తెచ్చుకోపోరా. సరేనా నేను తెచ్చుకుంటా. అన్న తెచ్చుకున్న ఎగిరెద్దాం ఆయే. సరే పోరా ఎగిరేద్దాం. దారంగా అయితే మారా. అట్లే అన్న జర పాని తరపున పట్టుకోరే. చదువుతా తీరా. అరే సరిగాడు ఊరుకుతా అన్నాడు కదరా, రమ్మని పోరా అని. ఇక గాలిపటం కట్టి పంపిద్దాం. అరే వాడిని ఎందుకురా, నిన్నే కట్టి పంపిస్తే అయిపోయా. అరే జోకులు ఏమంటే మా అత్తయ్య తోటి మాగాలి కంటే పటంగా అయితే